నాగార్జున సాగర్ ప్రాజెక్టుకు వరద ప్రవాహం కొనసాగుతోంది. 6 క్రస్ట్ గేట్లు ఎత్తి 2,78,357 క్యూసెక్కుల నీటిని దిగువకు వదులుతున్నారు. ప్రస్తుతం ఇన్ఫ్లో 2,71,436 క్యూసెక్కులు ఉండగా అవుట్ఫ్లో 2,78,353 క్యూసెక్కులుగా ఉంది. పూర్తిస్థాయి నీటి నిలువ సామర్థ్యం 312 టీఎంసీలు కాగా ప్రస్తుత నీటి నిలువ 309 టీఎంసీలుగా ఉంది. ఇక పూర్తిస్థాయి నీటి మట్టం 590 అడుగులు కాగా ప్రస్తుత నీటి మట్టం 589 అడుగులుగా ఉంది. మొత్తం 312 టీఎంసీలకు 309 టీఎంసీల నీటి నిల్వ ఉంది.